흑백 요리사 준결승을 차지한 에드워드 리 셰프가 경연의 공정성에 대해서 직접 언급했음. 에드워드 리 셰프는 흑백 요리사를 위해 미국에서 한국으로 와서 따로 연습할 주방이 없는 상태였음. 그렇기 때문에 일부 사람들은 연습할 주방이 없는 에드워드 리 셰프가 불이익을 받은 것 아니냐는 지적을 했는데, 에드워드 리 셰프는 이 논란에 대해 이렇게 답함. 한국에 주방이 없었으니 불공정한 것 아니었냐는 분들이 계시는데, 그분들에게 주방이란 무엇인지를 묻고 싶어요. 저에게 주방이란 멋진 장비와 고급 식재료가 아닌 열정과 사랑, 그리고 창의성입니다. 저에게 필요한 건 도마와 식칼, 그리고 어떤 장소든 주방으로 바꿀 수 있는 호기심입니다. 라고 말하면서 호텔에서 요리하고 있는 사진을 인스타에 올림. 요리에 대한 순수한 열정과 사랑이 느껴져서 한층 더 대단해 보이네.